원래 제가 이거 오늘 다 끝내려고 했는데 내일 또 중요한 약속도 있는 것도 깜빡해가지고 원래 밤새면서 끝내려고 했는데 이거 다음 기회에 한 번에 끝내는 걸로. 그래서 오늘은 여기까지. 이 새끼한테 입만 벌리면 거짓말이 자동으로 나와. 언제 아니야? 여기잖아. 딱 보면 여기잖아. 딱. 그리고 이것도 여기 보면 딱 보면 여기지요. Where the fuck is this piece? 글쎄 일단은 뭐 퍼즐은 조각은 맞춰주요. 둘, 어? 하나 떨어졌나? 떨어졌어? 그럼 안 되는데 나가린데? 찾으면 되지 뭐. 있을 거야. 그치? 응. 짜스 짜스. 야 우리 Yes. 우리 마지막 피스가 사람을 애간장에 태우네. 원래는 인트로 동영상을 찍어놨는데 왜냐면은 오늘 이거를 깐 김에 끝까지 다 완성하는 프로젝트를 할 거예요. 어찌됐든 이제 그 액자에다가 넣어야 돼요. 그래서 그걸 지금 할 거예요. 액자는 이베이에서 구했는데 이게 더 이쁘네. 여보, 액자 볼래? 잠시만요 해서 짠, 짠. 무야호, 무야호. 아 그래? 응. 네, 그치. 근데 이거 맞아? 왜 이게 더 커 보이지 이게? 그러니까 어떡하지? 너무 큰 거 같은데? 내 생각에도 그런 것 같은데? 그래? 진짜 이거 분명히 응? 어머? 이게 훨씬 큰데? 이게 19 by 26이잖아. 응. 이거 분명히 like 20 by 28이라는데 잘못 시켰나? 싸늘하다. 왜? 내 잘못이야. 아니야 괜찮아. 어떡하지? 어떡해. 액자가 작아서 다음에 아이고. 박스가 왜 이렇게 많아? 그렇지, 깨지면 안 되지. 뭐야호! 쳐! 한 번에 자르기 한 번에. 쳐! 어디 보자. 따다! 따다! 오케이! 따단! 설명서. I see.
오케이. 이거 어떻게 해야 되지? 이거 어떻게 해야 되지? 떨어질 것 같네. 이걸로 덮어서. 그렇지, 그렇지. 사람은 머리를 써야지. 오, 오케이. 살짝쿵. 따단, 따단. 이걸 살짝 덮으면 돼. 그렇지, 그렇지. 이렇게 그냥 대충 촥 하잖아. 오케이. 띵, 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 빠빠. 아, 기대된다.